คุณพ่อคุณแม่คุณป้าคุณลุงอาอาดาบ่าวทุกคนที่เป็นเกียรติมานั่งให้ลูกให้หลานนั่งรถพระสงฆ์นะครับ ก็สิได้อยู่เย็นทั้งสองฝ่าย ผู้ถือของถือสองก็ให้อายุมั่นขวัญยืน อายุเป็นร่มโพธิ์ร่มไทรของลูกของหลานตลอดไป ผู้ที่มาฮอดมาสงก็ขอให้เจริญรุ่งเรืองในหน้าที่การงาน เจริญรุ่งเรืองในครอบครัว ให้ทรัพย์สินเงินไหลนองทองไหลมานะครับ ถืกเลขทุกวิกทุกวิก รางวัลที่หนึ่งผู้เว้าสิเอา รางวัลที่สองผู้เจ้าเอาไป พี่น้องเอ้ย เตรียมเอาน้ำสโลมไปเลย เอาน้ำพรมไปเลย เกลี่ยเกลี่ยหม่องรอบตีนมันเฮ็ดให้สะอาดไปเลย มันสิเป็นศพปลาท้าย พี่น้องครับ หลังจากรดน้ำดำหัวแล้วก็ร่วมกันตบปลาท้ายที่ก่อเจดีย์ทรายนำกันเด้อ หลังเวทีหมอลำเด้อ ตบปลาท้ายหลังเวทีหมอลำ ไปตั้งจิตอธิษฐานเอา สมัยแต่พ่อแต่แม่เฮาพาเฮ็ด ตบปลาท้ายนี่มัน